고장 안내도가 아니라 이거는 그냥 고장을 안내하는 게 아니라 이거는 공원을 안내하는 거예요. 맞죠? 공원 안내도. 아빠 이거 안 먹어도 돼요 이제. 안 먹어도 돼요 아빠. 빨리 이거. 네. 네. 엄마 저쪽은 미나리 연못이고 엄마가 가고 싶어. 일로 가보자. 저기 길이 있잖아요 아빠. 아빠 길이. 이거 빠지면 처음 보는 날이네. 여기 있다. 어디 뭐 있어? 처음 보는 날이다, 여기. 한번 지도에 여기서 여기 이 공원에 있는 이제 이건가 보다. 곤충. 큰 줄 흰나비. 쌍구리 부전나비가 멸종 위기 2급이래요. 6월에서 7년간 생태계에서 매년 출연이에요. 잠자리. 저기 벌레들이 있을 텐데. 그러면 소금벌레. 연못만 있으니까 연못만 있으니까. 아니, 다른 걸 찾아야지. 뱀. 근데 괴물이 안 나올 거예요? 올챙이 있어, 올챙이? 올챙이? 뭐? 엄마 우리 지금 여기 있어요. 이쪽 나와서 이쪽에 하고
얘기했는데 지금? 엄마 이거 초코볼 아니 벌레? 아니 벌레. 기다려. 저거 이거 봐. 저기서 막 가는 거 같고. 빨리 하고 사람들이 모니터를 어. 야, 자벌레 아니야, 자벌레? 자벌레가 자벌레도 저렇게 생겨. 다처럼 이렇게 뿌렸다가 지야, 이리 와. 어디 가냐? 흙감놀이. 옳지.